곤충의 변태. 곤충은 알에서 깨어난 성충으로 자라기까지 여러 단계를 거치는데 이 과정을 변태라고 해요. 곤충은 알에서 부화하면 유충이라고 하는데 몸이 길고 다리가 많아 기어다녀요. 이러한 유충이 성충이 될 때 일단 운동 능력이 거의 없는 번데기 상태를 거쳐서 유충과는 완전히 다른 모습을 하고 있는 성충으로 변태가 일어나요. 곤충이 알에서 깨어나 다 자랄 때까지 여러 번 몸의 형태가 바뀌는 것을 변태라고 해요. 곤충은 알에서 깨어나면 애벌레가 되고, 애벌레는 번데기로, 번데기는 애벌레와 전혀 다른 어른 곤충의 모습을 탄생시켜요.